শেষ। মেঘে সেফ সেফি করে, শোভন দা। তা পান বানাও তো। মেঘে সেফ সেফি করে, কাপড় টাপড় ভরিয়ে নানি। একবারে উপায় নাই। পানটা বানাও। ইগু কিতা পান দিলা ভাই? একদম পানর দমন তোমার নাই, পানা খাল পড়ি গেছিল আর। কয়টা দিতাম? দুইটা নি? পান পয়সা দিয়া খাইমু, তুমি ইটা কিতা আরম্ভ করছো? তুমি পানে কই আকাল পড়ি গেছিল, পানর কিতা পান দিও তুমি ইগু? এক বিড়া পান দিলাই তোমারে। এক বিড়া পান আমি তো কইছি না, পানর পয়সা অনুযায়ী পান দিতা। ইটা আরম্ভ করছে, একটা মেঘে লাগাইছে না নি, সেফ সেফি আরম্ভ করছে, বারণ জন নাস্তা কাপড় চাপড় ভরিয়া বারইলাম, কইলাম পান খাইতাম। তুমি অখন আরম্ভ করছো তোমার গান, এক আধা খান পান এগু দিলা। না, আধা খান নাই, দুইটা দিয়া, দুইটা, দুইটা। অখন তো আমার কয় দুইটা দিয়া তুমি। তা ভালা লাগে না, কুনতা ভালা লাগে না আমার। ভালা লাগবো কেমনে? কই থাকি আইরায়? বাড়ি থাকি আইয়ার। বাড়িত পানটা খাইয়া মুখে দিয়া হামায় না। আইলাম তোমার কাছে, তুমিও আরম্ভ করলায়। খবর সবর কিতা তোমার বউ? খবর সবর ভালা নায়। মানে ভালা অইতো না, কারণ দোকান চলের, ভালা চলের দোকান। টাকা পয়সা, টাকা পয়সার প্রবলেম, টাকা পয়সা কোনটা দেও? টাকা পয়সা এটা পাইবা, টাকা পয়সা পাইবা তো, ইস, তো ব্যস্ত হইছো কেনে? খালি পাইলে অইব নি? একেও সাতাইলা আর ইবা, তুমিও ইবা আরম্ভ করছো, পান এগু মুখো আর এতে না, পানর পয়সা খুঁজি দিলা তুমি। আইয়া কোনো খাওয়া নাই তোমার? আই তো, না তো, না তো, আর কোনো যাই না তোমরা। ঘুরি ফিরি তো না, এই মেঘর মাঝে আমার কোনো বায় যাওয়া ঢুকতেছে না, তোমার না, আর তো আমার ইয়ে আছে না, কোনো নাই, খালি মেঘর মাঝে যাই তোমার, পান খাইলাম। এটা কার লাগি পাগল হইছে কেন? তে টেকা তো লাগবো আর বা, দোকান তো আছে, তো দোকান দিয়া বইছি, তে টেকা লাগবো না নি? টেকা তো দিমু না আমি। মাথা তো নষ্ট করবা তুমি, যাই আর কেমন? হেন তো কি জানো বেটা গো আইছে, বৃষ্টির মধ্যে দেখো হাদা বুদা লাগিয়া আইছে, আইয়া খালি বাকি, খালি বাকি, বাকি। পয়সার কথা কইলে দিমু তো, দিয়ার, দিয়ার। খাইতে সময় আর মনো থাকে না, বৃষ্টির দিনও বাকি খাইতে করি আইছে। মেঘর মাথা মাতিয়া লাভ নাই, বাজারো গেছলাম, ইটা মানে বাজার করতাম, মেঘর দাম নাই 3-4 দিন ধরে। ও, হ্যাঁ। আইও, আইও, আইও। ও, আসি, আসি, আইও। এই যে তোমার শুভ। নাই, নাই, না। গেছলাম, ও ভাই, ভালো হইতাম। কই, ও তোর বিয়া আন লাগছে। ও, শুনছি না, তারা পাগল করিছে, না বাড়াইছে, না মানে না, এখন ফোন করিয়া পাগল লাগাইছে। এখন ইবাই বাড়াইছি, ই বেটা টানিয়া লইয়া গেছে। কোন বেটা বা? তখনই ও, টানিয়া, ওই, ওই, টানিয়া নিয়ে পান না খাই, এখন পান না খাই, মানে না ওটা। আচ্ছা। পান খাইতাম, টেকা দিলাম, টেকাও রাখে না। আর ই মেঘর মাঝে বাড়াইছি, এখন ওই দিয়া যাইয়া না খাইছি, ওই তোমার না খাইছি। পরে মেঘ ছাড়াইলে যাইমু, ধরো। ছাত্রীতে আবার মিলবো না। ই মেঘর মাঝে উত্তরবাড়ির বিয়া এখানো সাতাইলা। বারোইছলাম। তা তুরা বাদে বাদে খবর। ও ওগুরে পাঠাইলা, তো হুরুগুরে, বড়গুরে, এগু বাদে এগু পাঠাইলা। ফোন, না গেলে মানটা না। ওই, তার কাছে আমার খবর যা, তাই তো এখন গাঁওর মুরব্বি তো। তা ই মেঘর মাঝে কোথায় যাইতাম কিলা? এখন ছাত্রী, এখন বারোইছো না, যে মেঘ। ছাত্রী এখন তো নাই, এখন কিতা কথা? আইতে সময় হুনছি, তানও কোন বাপ মাতিরা, তান, তাই না গেলেও হইতো না। ইস রে বা, তারা মাতিরা বুঝছো নি, এখন ইবা আরো দাদা, ও বাড়ির রাস্তা ওখান মাপেরতাম। এটা তো কোনো কিছু না মাপা। আমি তারা মানি না এখন। আর উঠি দেয়, আমার এখন বেতালা নাই, দিবা দি তারা বুঝলাম। ও, আর মনে কিছু দিবা না, আমার তো শাস্তি উঠতি নাই বা। এটা এখন বড় কখন পাইলাম না। আয়, আও। আয়, তুমি হ্যাঁ, আচ্ছা, আচ্ছা, আও, আও। দেখো, বেটা গেছে কি না? ওই, ওই গেছে, কিন্তু আস্তা মুড়ে পাত্রা, গাঁও পাত্রা হেও, আর ইলা পাত্রা কোনো নাই। ও, কন্ট্রাক্টর মানা যায়। ও, উনো বড় বড় লেকচার দেয়, খাইতে উনো বাকি, তাকে উঠে ওখানে 3 লাখ টাকা দিতে পারো না, বড় বড় লেকচার মারে। তারা যদি টাকা দেয় খাবার। হ্যাঁ, আর ও খুব সোনার বাড়ি, অমুকের বাড়ি বিয়া, খালি ওটা তো থাকে। আরে মজা খাইতো বেটা। কোন আমি কিতা লাগি যাই, যাই, যাই। আমরা বুঝিও। এ বুলে মাফাত যান, তারে আমি কোনদিন বানাইয়া তারেও মাফিলাই। ইটা কইছো কথা তো খারাপ না, সঠিক মাত। এ যে রাত বুঝদা, তারে ঠিকও মাফিলাই মানছি। খালি বাংলায় মাতে দে। ওই, ওই, খালি ওবারে রতা নিত, আর ওবারে রতা নিত। তার নিজর নাই ঠিক, আর গাঁও কিতা ঠিক করবে? কিতা আর বাটপারে, ধান্দা বান্দা বেশি করে। তুমি তারে মাটি ফালাইয়া মাফি দিবা কিতা দিয়া? আচ্ছা, তো আর আমি উঠি রে, আমার ভালা লাগে না। ও, তোর মাত হুনিয়া আমারও ভালা লাগে না, কারণ তার মাত হুনিয়া আমারও মাথা যখন মাফামাফি চলে। আমিও যাই আর কি এখন। ও, আচ্ছা, যাও। ইস রে, হায় রে, এই বেশ সস্তায় লাগাল পাইছে রে। আইজ আমার গরু জুগানি অইতো না মনে হয় রে। কিতা করবো জানি না। ও বিল্লা, কিতা খবর? মেঘ তো একবার দিলাইলো, আবার দিলাইবো মনে হয়। খবর কিতা? আরে মাততো না রে বা, গরু একটু ছুটি গেছে মেঘর মাঝে, টুকাইতে টুকাইতে পাইয়ার না, মাথা উতা খারাপ এমনে। বানলা কিলা ছুটলো, মাথা তো এমনেও খারাপ অইবো। বান্ধো কিলা, বান্ধা চিনো নি গরু? হায় রে, হায় রে, গরু এগু বান্ধা হিকলা না রে বো। কিতা করি খাইতায় জীবনে? আরে মাততো না রে বা, বান্ধিয়া তো রাখছি আমি বালা করি, এখন ছুটি গেছে এখন। তে বানলা দেখো ছুটলো কিলা? হিকলায় না কুন্তা, গরু এগু বান্ধা হিকলায় না। আগে গরুর খুঁটিত নানি রশিগু লইয়া গাইট মারিও, মারিয়া বা তো গিয়া গরুর গলাত গাইট মারিও। তে তো ছুটতো না গরু, তুমি এখন তোমরা বান্ধিলে তো ছুটবো। আচ্ছা ভাই। হিকলে না ওরা কুন্তা, এই রশি বানো। রশি নাই আনালে অনু তোরে উবা করে দেখাইলাম না গরু বান্ধন কিলা, ওটা আগে গরু খুঁটির লগে বান্ধিতে রশি, তারপরে গিয়া গরুর গলাত বানতে, কিচ্ছু হিকছত না নি। কিতা করি আর খাইতায়? আচ্ছা রে ভাই, আচ্ছা, গরু কুতা কই গেছে আমি? এই উবা, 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 যাস কই, কই যাস? বালা মাতুন, গরু তো এমনে পাওয়া যাইবো, আরবো। তোমরা যে বেকললান বান্দা। আচ্ছা রে ভাই, আমি গরু কুতু খাইলাই। ইয়া, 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 ইয়া। এই বা, হুন, হুন, হুন বে, এই বা, হুন, হুন, ওই আয়। ওই আয়, তোর লগে মাতে কেন সবাই, হুন, হুন। ওই, গাঁওত বুলে ডাক্তার এগু আইছে, বুঝছস নি? গিয়ে বুলে হকল যে মানুষ যায়, ও মানুষরে মানে চিকিৎসা করি দিয়ে। তার গেছে বুলে কুনু রোগর চিকিৎসা নাই, এমন নাই। এ কইছে, তার গেছে গেলে ভিজিট 300, আর যদি রোগ ভালা অয় না, তে 1000 টেকা দিবো। এগুলো কিতা করা যায়? ওই রে বা, ওই, ওই, যে ভালা ডাক্তার, এগুলো গেছে তুমিও গেলে ভালা অইযিবা। ওই, এ যে আরো আমি মাত মাতে বে, 300 টেকা ভিজিট, রোগী ভালা না অইলে 1000 টেকা দিবো, তার মানে 1000 টেকা গিলিলিমু বে, বুঝছস নি? তে তো ওরা মনে হয় 1000 গিলিছি। ওই, এ কিতা আমার থাকি চালাক নি বে? আমার থাকি চালাক অত সহজ না। হ্যাঁ। কেকু কইছে, এখানে তোমারও দরকার নেই। তে? আবার কস নি? এ দেখিস, তার 1000 গিলিলিছি। আচ্ছা ভাই, তুমি ডাক্তারর গেছে যাইও গিয়া, আর আমি আমার গরু গুতা তুকাই। আল্লাহর ডাক্তার, তুমি রেডি থাকো, 1000 দিলাইতায়। আমার থাকি চালাক অই গেছো না তুমি। দম লো, আইয়ার আমি। কত বড় সাহস তার, হ্যাঁ, ডাক্তারর বুঝলে 1000 টেকা খাইতো, হ্যাঁ? গাঁও খাইতে খাইতে এখন ডাক্তারর গেছে গেছে গিয়া। আমি ডাক্তাররে তো আমি কইছি, এ বলে ডাক্তার, এ তার মাথাত আমার থাকি বেশি বুদ্ধি নি, তারে আইজ দেখবে কিলা আড়ুয়া বানাই। তুই দেখ, 1000 পকেটে আছে, চল। দেখে বাড়ি মারি দিবি। ডাক্তারবাবু আছইন নি বা, ডাক্তারবাবু? ওই আছি। আইতাম পারমু নি? আইন। আইতাম নি? ওই আইন বইন। বাবু। বউত দূর কইরা আইছো তো, খবর টবর লইছো তো? ইস রে বা, ও কিতা ইনো রাস্তা তো মাঝে মাতিরা, আমি আইয়াও দেখি অত বড় বোর্ড এখান টাঙ্গাইল। আচ্ছা, আচ্ছা। ও বোর্ড সব পড়ি আইছি আমি। আচ্ছা। আমার কাছে আইছো, নিশ্চিন্ত থাকো, ভালা অইয়া যাইবায়। আমি কিন্তু বহুত বড় আশা লইয়া আইছি ডাক্তার বাবু। ভালা অইবো, ভালা অইবো। ভালা অইয়া যাইবায়, নিশ্চিন্ত থাকো। আমার নু ইখান কমে না? কমবো। বইন, আপনে বইন, ইখানো বইন। আচ্ছা, কইন চাইন, সমস্যাটা কিতা? সমস্যা তো বেজান জটিল। আচ্ছা, কইন কিতা? আমি অখন আইজ কদিন ধরি খাই ঠিক আছে। আচ্ছা, আচ্ছা। খাইলে অখন কিতা খাই, ইখান তো কুন্তা বুঝি না, স্বাদ পাই না। আচ্ছা। আর অখন গন্ধ তো কিছু পাই না। আচ্ছা। জিভরা না, ইখান তক্তা, আমি কিছু বুঝি না। আচ্ছা। আর কুনু সমস্যা নাই? তো অখন তো সমস্যা, আমি খাইতাম না, খাইতাম কিতা কিছু তো আমি বুঝি না। আচ্ছা, তে দেখি চাইন, আতটা দেখি। আচ্ছা, ঠিক আছে। দেখি চউখটা দেখি। এ ভাই, ইগু তো ফালাই ভাই। আচ্ছা, ইটা ডাক্তারি টর্চ। ইগু ফালাই দেবো। ইটা ডাক্তারি টর্চ রে বউ। আচ্ছা, ঠিক আছে। জিব্বাটা দেখি। ও, আচ্ছা, ঠিক আছে। কমবো তো? কমবো, বুঝছি। আপনার সমস্যা কিতা বুঝছি আমি। বুঝছি। আপনে নিশ্চিন্ত থাকইন, ভালা অইয়া যাইবায়। ওই, কানো রে, 23 নম্বরটা লইয়া আইছেন একটু। আচ্ছা, আচ্ছা। ওই, ওই, 23 নম্বর। আর আইবা? 2 ফুটা দিলাও। ওটাও তো। ওই, ওই, 2 ফুটার বেশ দিও না। জিব্বা বার করইন। আহ, থু, থু, ইটা কিতা লাগাইছিল কইতা? পেট্রোল দিতে পারবো তুমি। ওই তো স্বাদ আইছে মুখো, ওই তো স্বাদ আইছে। পেট্রোল দিতে পারবো। ওই তো স্বাদ মুখো আইছে। কইছি না নি, আপনে ঠিক অইয়া যাইবা, ঠিক অইছইন তো, স্বাদ আইছে তো মুখো, বও, বও। স্বাদ আইছে নি মুখো? পেটর না তোমার স্বাদ আমি বুঝে দিতে পারবো। স্বাদ আইছে তো মুখো, আপনে কইছেন খাইলে স্বাদ দুধ মিলে না, স্বাদ তো আইছে, খাইলে কুনতা বুঝো না। আরে পেট্রোল ঢালছি না কিতা ঢালছি, আমি তো ঔষধ দিছি, আপনে বালা করছি, বালা অইছইন তো, অখন আমার টেকা কুনতা দেইন আর বাড়িত যাই। আহ, থু, থু, পেট্রোল খাইও টেকা দাও, আহ, থু। পেট্রোল খাইও টেকা দেওয়া লাগে আমার, যাও। আপনে তো বালা অইছইন, স্বাদ তো পাইছইন। পেট্রোল খাইও টেকা দেওয়া লাগে। স্বাদ তো পাইছইন, স্বাদ তো বুঝছইন। আচ্ছা, নিও, যাও, ওগুতা নিয়া রাখো, সামালিয়া রাখো। আচ্ছা। আচ্ছা, যাও। বুঝছস নি রে বেটা, ইগুরে আকল ঠগা বানাইতে লাগি আইয়া আমি নিজে বেয়াক্কল বনি গেছি। বেটারে আইছলাম টুপি পরানি, তো আরো বড় জ্বালা করে। গেলে উল্টা ফাম দিয়া পেট্রোল দিয়া মুখা। অখন, আহ, থু, পেট্রোল খাইও টেকা দেওয়া লাগে। আই দিছে রে, ডাক্তারে আই বাস দিছে ওলা কইয়া তারে। এই, কে কোথায় দিছে ভাই? ভাই, কিতা হইছে ভাই? কিতা হইছে? ওই বাংলা বল সুমন। ডাক্তারে বহুত দূর তোরা গিয়া। ডাক্তারে কাছে কি করে দিত? ডাক্তারে দিছে তারে বাস। কেমনে বাস দিলাইলো? ডাক্তারে বহুত পড়িয়া গেছো। বেতন রাখা আছে 300 টেকা। আর না কামাইয়া দিতে পারলে 1000 টেকা। গেছলা ডাক্তারর মজা নাই করিয়া মুখো। ডাক্তারে দিছে যেমনে পেট্রোল ঢালিয়া। মজা আই গেছে, তু তু করিয়া। দিছইন, পেট্রোল মিলিয়া আইছইন। ও ঠিক আছে, বহুত দিন পরে তানে লাগাল পাইছে গিয়ে, তাইন মানষরে খালি বাসার আইন, আইজ তানরে বাস দিছে। মেঘ আইছে, অখন তো যাই আমি। যাও, যাও, আমিও যাই, মেঘ আইছে, যাও। এই, এই, ভাই, ভাই, ভাই। সময় নাই, সময় নাই, আমার বাক্কা খাওয়া। এই, তো, ভাই, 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 বাক্কা খাওয়া। ও মা, তো হুনো। ভাই, ভাই, খাইছে, কইছিল যে ফাড় খাইয়া অখন যাও ভাই। আগে মানষরে ঠগাইতো, ওগুরে ঠগাইতো, তারে দিছে ওগে ফাড় বালা করি। আর করতো নি ঠগাঠগি? স্বপনরে গিলছে, ওগুরে গিলছে, হগুরে গিলছে, গিলতে গিলতে মনো করছে অখন ডাক্তররেও গিলাত যার গিয়া, ডাক্তররে গিলাত গিয়া, ডাক্তরে উল্টা তারে ফাম দিলাইছে। এমন দবা দিছে, অখন মুখ লুকাইয়া আটে চুরর লাখান, দেখরায় নি? ও ঠিক আছে, পেট্রোলও খাইছইন, ডাক্তরে টেকাও দিছইন, অখন সবটা ঠিক আছে। আর অখন হে আমার গরুটা যার গি রে, আমিও যাই আর গরুগু যার গি ভাই।